আমরার আজকে আপনারা দেখতে পাইতরা, নিশ্চয়ই ভিডিও দেখি আপনাইনতর খুশি লাগের। আব্দুল হুদা আমার ধারো, দিলওয়ার ভাইর ধারো, জাকারিয়া ভাই, আমরা সারা এক জাগাত। ব্যাপার অইছে, যেটা অউক, মাত কাটাকাটিত এই ভুল বুঝাবুঝি অইয়া মাত লাম্বা অইযায়। কুনু সময় সামান্য মাতে কানো কান চূড়ান্তত গিয়া মাত লাম্বা অইযায়। তো আজকে আমরার হাসি খুশির মাধ্যমে আব্দুল হুদার লগে আমরার আজকের মানে যে বিদায় সভা অইবো, আমরা আব্দুল হুদারে, অনেক মানুষ তো রিটায়ার্ড অইন, সময় শেষ অই গেলে। তো আজকে আমরা মনে করি আব্দুল হুদা আমরার গেছ থাকি মানে রিটায়ার্ড অই গেছে। তো তাইন আজকে আমরার গেছে বিদায় নিতা করি আমরার অফিসো আইছইন। তো অবশ্য বহু সময় তান লগে বইছি, আমরা আলোচনা করছি, আর আমরারও মনর যে কথাগুলা আছিল তানে শুনাইছি, তানও কথাগুলা আমরারে শুনাইছইন। ক্যামেরা ঘুরাইলে আপনারা ক্যামেরা নিশ্চয় দেখবা, কিছু বিশিষ্ট ব্যক্তিবর্গ এখানে উপস্থিত অইছইন। অবশ্য শেষ মুহূর্তে আইয়া আমরার ইটা সমাধান অইছে। আর আব্দুল হুদাও মানে একদম খুশি মনে তাইন ইখান থাকি বিদায় নিতরা। আর আমার লাগের আমরা যতটুকু আর কি, আর আমরা ভিডিওর মাধ্যমে কথাটা কইতাম পারি। আর আব্দুল হুদার লগে আমরার আগে যেলা মায়া আছিল, একবারে যতদিন দুনিয়াত থাকমু আব্দুল হুদার লগে আমরার মায়া কমতো নায়। যেলা আছি আমরা তান লগে চলমু, হয়তো আইজ থাকিয়া তানর রাস্তা আলগ অইতো পারে, আমরার রাস্তা আলগ থাকতো পারে, তান চলা এক পথে অইতো পারে, আমরার চলা আরেক পথে অইতো পারে। তাইন এক ধরনর কিছু লাগতা পারইন, দোকানদারিত লাগতা পারইন বা অন্য ইউটিউবারর লগে যাইতা পারইন, কিছু করতা পারইন, কিন্তু তান ব্যক্তিগত স্বাধীনতা থাকবো। কিন্তু আমরা আর তানর মাঝে কুনু দ্বন্দ্ব থাকছে না, ইটা আমরা আজকে ইখানো বইয়া মীমাংসা অই গেছে। এখন আমি আমার আব্দুল হুদারে কইমু যে এতদিন আমরার লগে থাকলা, আমরার লগে সময় কাটাইলা, আমরার সম্পর্কে তান অভিজ্ঞতা তুয়া প্রকাশ করার। ভিউয়ার্স, আমি বিগত একটা ভিডিওত কইছিলাম যে বরাক কণ্ঠর বার যেলা ভিতর ইলা নায়, যে ই মাতে প্রায় মানুষে ধরিয়া নিছইন যে বরাক কণ্ঠে গরিবর হক মারিয়া খাই দিছে। ঠিক আছে, ইখান আমি, আমার যারা আছইন, আমি এরারে কুনুদিন মারিয়া খাইতাম দেখছি না কেউ। খাইলে আমি বুঝাইলাম মানে, আমি ইটা অন্য ভাষায় কইছি, যে কিন্তু তো কিছু হিংসা হিংসি অইতো পারে। আমি অন্য একটা জিনিস মনর মাঝে নিয়া কইছি, তো কিছু মানুষ ওটা ভাবছইন। গতিকে আমি আজকে দেখার কি বরাক কণ্ঠে বিদায় লই দিয়া, গতিকে আমার ইতারে আমি দোষী বানাই দিতাম চাই না ইখান। ইখান 100% শিওর যে বরাক কণ্ঠে কুনুদিন গরিব হক মারিয়া খাইছে না। কিন্তু আমি যে মনে করো কয়েকটা মাত মাতিছি, কিছু মনর দুঃখে মাতিছি, কিন্তু যে আমি যে কইলাম বার যেলা ভিতর ইলা নায়, মানে অইলো গিয়া ভিতরে তো কিছু দুশমনও থাকতে পারে। গতিকে মানে হিংসা থাকতে পারে। হিংসা থাকতে পারে। গতিকে আমরা কিছু মানুষ যখন ধরিয়া নিছইন গিয়া, বুঝছইন নি? আর আমি যাইয়ার গি ভাই অকল, আমি বহুত দিন বরাক কণ্ঠত কাম করছি, আমার যেটা আমি দাবি করছিলাম আমি পাই দিছি। আর আপনারা আমারে বহুত হেল্প করছইন। আর আমি সারায় আমারে যদি মাতো কুনু ভুল অইয়া থাকে, তে আমারে ক্ষমা করবা। আর বরাক কণ্ঠ সারারে কইয়ার যে তুমার বহুত দিন চলছি আমি, যদি মাতে কথায় কুনু ভুল অইয়া থাকে, তে আমারে ক্ষমা করবা তুমি, বুঝছো নি? না, না, তুমার উপরে আমরার কুনু দুখ নাই, কুনু দাবিও নাই, কুনু হিংসাও নাই। তুমি জীবনর যে কুনু মুহূর্ত যেন আটকো, সর্বপ্রথম বরাক কণ্ঠরে। আই আব্দুল হুদা, তুমি অতদিন আছলায়, আমরা কুনু মানুষর বিরুদ্ধে কুনু জাতীয়তাবাদী ষড়যন্ত্র আয়োজন করছি না। কুনু মানুষরে বাড়াইবার লাগি ইটা কারণ আমরা নাই। আর তুমি আমরারে বদুয়া দিও না, বহুত দিন একলগে থাকছি। আর ইখান মনো রাখিও, যদি তুমার কুনুদিন টেমা ঠান্ডা অয়। না, আমি কাম করমু, বরাক কণ্ঠর কাম করমু। আচ্ছা, করো না, যদি তুমার টেমা ঠান্ডা অইলে ইটা বদলে। যদি বদলে তুমার টেমা ঠান্ডা অয়, তে ইনশাআল্লাহ আমরারে খবর করিও। তাহলে গাড়ি ভাই, ও তুমার, আমরার প্রেসিডেন্ট হলে হাত মিলাও। ও আরেক টেমা করো। এই নিয়ে সামলানি বহুত মুশকিল। আচ্ছা, মিলাও, মিলাও, মিলাও। যখন তুমার মনে চায়, বরাক কণ্ঠত আইও, নাটক করিও, বরাক কণ্ঠর লাগি তুমার হামেশা দরজা খুলা। এনি টাইম যে কুনু সময় আইও, ইতা সব তুমার হুরুতা ছোট ভাইয়াইন, যেবলা জানো কয় আইও। কিন্তু কইতাম না। ইয়ান আর কওয়া নাই। ইয়ান কইলে গিয়া আব্দুল টেমা গরম অই যাইবো, সংবিধানর মাত। কিন্তু আব্দুল আইলে আইতে আমরা সংবিধান তো বদলাইছি। ইখান আব্দুল হুদার ক্ষেত্রে খালি মাফ দেওয়া অইবো। তারা দোয়া করো আমরার লাগি, আমরা যাতে আগামী দিন সুন্দরভাবে চলি। আর আমরার মাঝে যতটুকু অইছে, টুকটাক যত ইউটিউবার অকলে আপনারা রোস্ট করছইন, ভিডিও বানাইছইন, আপনাইনতরে একটা মেসেজ দিয়ার লাগিয়া, সবসময় সত্যর পক্ষে থাকবা। আপনারা শুধু আব্দুল হুদার বাড়িত গেছইন, ওখানে আমরা মনো দুঃখ। একটা বার যদি আমরার গেছে আইতা, আইয়া যদি জিকাইতা, বুলে, "তুমিতাইন কিতার লাগি দিলায়?" তবু তো আমরা সাফাইটা দিলাম অনে তুমাতান কাছে। আর বিশেষ করি দুঃখ লাগে, আজকে সোশ্যাল মিডিয়ার উপরে মানষে বিশ্বাস রাখতে পারের না, কারণ যে কুনু এক ব্যক্তির সাইড লইলায়, হয় সরকারর সাইড লইলায়, না আরো কুনু মানষর শক্তিশালী, প্রভাবশালী, যার বেশি সিম্প্যাথি হয়, তখন তার সাইড লইলায়। আর বিপরীত সাইডটা দেখা যায় না। আপনারা দয়া করি বিপরীত সাইডটা দেখবা। আর আমরা আপনাইন্তর কথাটা কইয়ার, আমরা অন্য অন্য ইউটিউবারর লাখান নায়, যখনও আমরা কুনু গলত দেখবায়, তুমিতাইন আমরার বিরুদ্ধে সুন্দর করি ভিডিও বানাইও, ভাষার শালীনতা বজায় রাখিও, অশ্লীল ভাষা ব্যবহার করিও না। মা বইনে দেখইন ভিডিও, বুঝছইন না নি? ইতরি ছোট বাচ্চারা শিখবো। তুমিতাইন আইয়া আমার নাম ধরি আমারে ধমকি দিও, হুমকি দিও, ইতরি করিও না, কারণ ইতরিটা আমার এমন কিছু আর জান না, গুনা তুমার খাতাত লেখা অর, আর ছোট ছোট বাচ্চাইন্তে ইতরি শিখতরা। যার কারণে আজকে অতদিন পর্যন্ত তুমিতাইন আমরার বিরুদ্ধে কত ভিডিও, আমরার ফটো ব্যবহার করছো, ভিডিও ব্যবহার করছো, কততা ব্যবহার করছো, আমরা না রিপোর্ট মারছি, না স্ট্রাইক মারছি, আমরার ই খাসলত নাই। যত মনে কয় আমরারে ভুল ধরিয়া দিও, যত মনে কয় বকিও, রিপোর্ট মারতাম না, স্ট্রাইক মারতাম না, স্বাধীন তুমাতানর। আর ইখান আমার আব্দুল হুদা জানইন যে আমরা কেউরর রিপোর্ট মারি না, আর ষড়যন্ত্র করিয়া কেউরর কুনু ক্ষতি করার চিন্তা বরাক কণ্ঠয় করে না। আর কিয়ামত পর্যন্ত আপনারা যে বিশ্বাস আমরার প্রতি রাখছইন, আমরা আব্দুল হুদার প্রতি রাখছইন, ইয়াদ রাখবা, আমরা ই বিশ্বাসর ঘাতকতা করতাম নায়। আব্দুল হুদা দুনিয়ার যেছাখানো থাকউক্কা মাটিত, কুনু বেটার হক মারিয়া খাইতা নায়, কুনু মানষর লগে বিশ্বাসঘাতকতা করতা নায়। ইখান আপনারা বিশ্বাস রাখবা, আমরাও করতাম নায়। আপনারা যে পরিমাণ বিশ্বাস আমরারে করইন, অউ বিশ্বাস লইয়া দুনিয়াত যাবার চেষ্টা করইন। আর সবে আমরার লাগি দোয়া করবা, আর খাস করি আমরার লাগি কম করইন, আমার আব্দুল হুদার লাগি বেশি করবা। কিছু অসুস্থ মানুষ, শরীরো কিছু দুর্বল, প্রেশারও আছে, সুগারও আছে, বিভিন্ন সময় অসুস্থ অইযাইন। আমরা চেষ্টা করছলাম যে বাড়িত থাকিয়াও কম সময় দেখুয়া, তবু আমরার লগে থাকউক্কা, কিন্তু সবউ আল্লার লীলা খেলা। আর তাইনও মনে মনে একটা শপথ নিছইন গিয়া যে না আর ইনো কাম করতা নায়। একজনে যদি মনে মনে মনস্থ করিলাইন, শপথ করিলাইন, এগু ভাঙ্গিয়াও তো একজন আইতা, এটা তো একটা অসুবিধা অইযায়। তো যার কারণে যদি কুনুদিন তান মনে মানে আমরার ইখানো আইতা, তে আইবা, আব্দুল হুদার লাগি আমরার দরজা খুলা। আর আপনারা যারা আমরারে লইয়া আজে বাজে কমেন্ট করছইন, যদি মনো করইন আমরা সহি, তে অখন বদলাইলিবা, নায় কাইল অউ বাজে তহমত তুলার কারণে কাইল কিয়ামতর দিন আপনারা আটকিবা, আর আমরাও হিনো ই সওয়াল উঠাইমু।